హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు చూసారు కదా డెమో. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఈ సాంగ్ మన ఇన్స్టాలో చాలా ట్రెండింగ్లో ఉంది. సో ఎక్కడ చూసినా ఇదే సాంగ్ కనిపిస్తుంది. ఇన్స్టాలో చూడండి. సో సూపర్ అంటే సూపర్గా వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ముందుగా ఏం చేస్తారంటే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ ఫస్ట్ ఒక గ్రూప్ అండ్ కింద ఫోటోదిగా ఈ రెండింటిని కాపీ చేసుకోండి. సో కాపీ టూ లేయర్స్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ ఫస్ట్ పేస్ట్ వేసుకోండి. సో ఇక్కడ 3 మిల్లీ దగ్గర పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఇక్కడ వరకు వస్తుంది. సో ఇప్పుడు ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఏవో ఒకటి ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో 1 బై 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో మొత్తం లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో కంప్లీట్గా మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. సింపుల్గా ఉంటుంది వీడియో. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఆల్రెడీ యాడ్ చేసుకున్నాం. సో ఇక్కడ సెకండ్ ఫోటో దిగా ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 2 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మళ్ళీ ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్, ఇంకో ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. లాస్ట్ 14 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో ట్యాప్ చేసి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 3 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. సో కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్. సో 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో చివరి వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. కంటిన్యూగా ఎక్కువ లెంత్ వీడియో ఉండదు, ఈజీగా చేసుకోవచ్చు. సో లాస్ట్ 14 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అయిపోతుంది. సో ముందుగా లాస్ట్ ఇక్కడ ఈ ఫోటోని ఎలా చేంజ్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్. గ్రూప్ మీద టచ్ చేసుకోండి, ఎడిట్ గ్రూప్లోకి వెళ్ళి సో ఇక్కడ మీకు ఏ ఫోటో నచ్చితే ఆ ఫోటో యాడ్ చేసుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా. సో మీకు నచ్చిన ఫోటో ఏదైనా ఒక ఫోటో యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ ఫోటోని యాడ్ చేసి చూపిస్తా. సో ఇక్కడ ఈ ఫోటో ఎంత ఉందో అంతవరకు కట్ చేసుకోండి. సో కట్ చేసి ఈ ఫోటోని గ్రూప్ కిందకి తీసుకొచ్చి కింద ఫోటోదిగా దీన్ని పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి ఆ ఫోటోని పేస్ట్ టైల్ పక్కన వరకు టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఇప్పుడు కింద ఫోటోని డిలీట్ చేసేయండి. సో ఇలా వచ్చేస్తుంది. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు కింద ఫోటో దిగా ఈ ఫోటోకి కూడా సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, అదే ఫోటో తీసుకోండి.
సో దీన్ని బీట్ మార్క్ వరకు కట్ చేసుకోండి. కట్ చేసి ఫోటోని కిందకి తీసుకురండి. సో మొత్తం కిందికి రావాలి. సో లాస్ట్ మొత్తం కిందికి తీసుకురావాలి. సో ఇక్కడ పెట్టేసేయండి. సో ఇక్కడ పెట్టేస్తే ఈ విధంగా వస్తుందిగా. ఇప్పుడు ఈ ఫోటోదిగా దీనికి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి ఆ ఫోటోని డిలీట్ చేసేయండి. సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో సింపుల్ ఈ విధంగా వచ్చేస్తుంది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.